เอา นี่ พอเฮาเอาครกออกแล้ว เฮาก็สานขึ้นมาก็ดันแหวปากออก แหวตอกออก แล้วก็มาต่อตอก ยังบ่พอเลยพี่น้อง สานกันไปอีก กึบ นี่ ใส่กาว แล้วก็เอามือดันออกมาเรื่อยๆ คันเฮามักแหวหลาย เฮาก็ดันออกหลายๆ ว่าพื้นปากของนี่มันออกได้เต็มที่แล้วมันดี ให้มันแหวๆ ออกได้เต็มที่ เวลาเฮาเฮ็ดงาเฮ็ดหยังมันก็อยู่ดี อัดมันสิบ่หลุบลงใน คันปากแหวบ่พอนี่ เฮาเฮ็ดงาใส่นี่ เวลาเฮาอัดลงนี่ มันสิหลุบลงในพุ้นเด้ คันปากมันแหวบ่พอ ตอกซั่งของหน่วยนี้บ่ได้ต่อจักเส้น พอดี พอดีคัก เอาตามแม่ตอกเลย แต่ว่าบางหน่วยนี่ มันได้ต่อนี่ก็คือ เฮาคำนวณผิด บางเทื่อก็เอาออกหลายแล้วก็เข้าบ่ทัน เข้าบ่ทัน เอาเข้าบ่ทัน เอาออกหลายๆ แล้วเอาเข้าบ่ทัน สุดตอกก่อน ก็ได้ต่อ บางเทื่อมันก็ผิดพลาดอยู่ บ่มีปัญหาหยัง คันมันบ่ถึงก็แค่ต่อตอกแล้วก็คือจบ มันหัง คันต่อตอกมันหังค้านต่อค้านเฮ็ดเท่านั้นน่ะ ค้านแด่ มันยุ่งยากเสียเวลาตื่มกัน คันเฮาเอาออกได้พอดีปั๊บนี่มันสิง่าย มันบ่ได้ต้องได้ไปหาเหลาตอกมาต่ออีก ตอกซั่ง บางเทื่อมัน บ่ได้จังหวะ มันบ่ได้นั่น มันก็จำเป็นก็ต้องได้ต่อ ต่อขึ้นอีกจักสองสามรอบ จักสองสามรอบก็พอ เอาขึ้นหลายก็ สูงหลายก็สิเป็นของคอยาว ให้มันสมดุลกับตัวมัน ยาวหลายก็บ่เป็นตาเบิ่ง ยังบ่พอ ยังสั้นอยู่ เอาไม้ตอกมาต่ออีกก่อน ตอกขึ้นมาช่วงคอมันนี่ก็ให้มัน ช่วงเฮ็ดปากเฮ็ดคอมันนี่ก็อย่าให้มันแข็งหลาย ให้มันอ่อนจักหน่อย อ่อนกะว่าเฮาเฮ็ดง่ายหั้นแหละ อันเฮาเฮ็ดลองเบิ่งมันเป็นยากๆ เป็นแข็งๆ เป็นดันๆ กันหั้น แสดงว่ามันบ่พอดี เฮาก็ต้องปรับไม้ตอกใส่ใหม่ ถ้ามันผิดนี่แม่นบ่ลงช่องอยู่เส้นเดียว ข้ามไปเส้นเดียวจั่งซี้ก็รู้จักแล้วเด้ เวลาเฮาจัด มันสิบ่เข้าโลด มันสิเป็นหนังๆ มือจั่งใดบุ เป็นสู้ๆ มือ เป็นดันๆ เมื่อกี้นี่ลอดสาม เราไปข้ามสี่ เอาไปลอด ข้ามสาม เราไปลอดสี่ซั่นดอก มันเลยจัดบ่เข้า รอบหนึ่ง อีกรอบหนึ่ง อีกรอบหนึ่งคือสิพอดีอยู่ เวลาเราใส่ขอบใส่หยังเข้าไปแล้วมันสิต่ำโพด เอาไปอีกจักรอบหนึ่ง ถ้ามันออกมาได้ที่แล้วมันบ่ได้ยาก แหวปากก็ได้ ถ้ามันได้ออกได้ที่มันล่ะ เราก็สานตามไม้ตอกขึ้นไป เพียงแต่ว่าหม่องใดมันเป็นตาหุบเข้า เราก็ดันมันออกไว้ ประคองมันให้มันขึ้นไปซื่อไปตามใจมัน เส้นนี้คือสิได้ต่อ มันสั้น เส้นนี้คือสิถึงอยู่ เส้นใดมันสั้นหลายเราก็ต่อ ส่ำนี้มันได้มันก็สิหมิ่น ตอกส้างถี่ๆ นี่เราบิดมาแล้วมาหัดปลายนี่ก็สิได้อยู่ดอก แม่นบ่ต่อก็ได้อยู่ แต่ว่ามันก็สิเฮ็ดบิดยากแด่ มันเจ็บมือ ถ้ามันสั้นหลาย หมิ่นหลาย ฮอดนี้ เอาฮอดนี้ ส่ำนี้พอ พอดีแล้วเนี่ย ส่ำเนี่ย แหวปากฆ้อง หลังจากที่เราเอาครกออก นี่ เส้นนี้ต่อ นี่ต่อ หรือบางสิแท้ก็สิต่อฮอดเส้นนี้หรือเส้นนี้ มันได้อยู่ มันถึงอยู่ แต่ว่าเวลาเราบิด มันบิดยาก มันเจ็บมือ แต่ว่าซุมนี้บ่มีปัญหา ได้ นี่ละ เส้นหนึ่ง นี่ หนึ่ง สอง สาม สี่ ประมาณสี่เส้น ได้ต่อสี่เส้น อันนี้ไม้ตอก อันนี้ตอกสานนี่เราหักออกเลยนี่ คันมันพอดีแล้วเราหักเลย นี่ ต่อไปก็ขั้นตอนต่อไปเราก็สิเหลาหวาย เหลาหวายมาเฮ็ดขอบ มาเฮ็ดขอบนอกขอบใน ขอบนอกขอบในแล้วก็เอาไม้ตอกมัด มัดไว้แล้วก็ม้วน บ่ได้ยาก เอา สำหรับคลิปนี้ก็เอาให้เบิ่งตอนแหวปาก แหวปากฆ้องหลัง เอาจากเอาครกออก คลิปต่อไปก็สิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ นะ กดติดตามไว้ สวัสดีครับ